ม่น้ำในมหาสมุทรทะเลทั้งสี่นี่ เพิ่นรวมน้ำทั้งเบิดในโลกทั้งสี่เด้ โลกนี้ โลกมนุษย์เฮาอยู่เดี๋ยวนี้ เอิ้นว่าชมพูทวีปโลก อุตรกุรุทวีปโลกอยู่ทางทิศเหนือ นั่นแล้ว จั่งซั่นแล้ว อมรโคยามทวีปโลก ปุพเพวิเทหทวีปโลก ทิศตะวันตกเฉียงใต้ แม่น้ำทั้งเบิดนี่รวมกันแล้ว เฮาเกิดมานี่ ไปฆ่าคน ฆ่าสัตว์ เลือดที่มันไหลกองกัน หลายยิ่งกว่าแม่น้ำในมหาสมุทรทั้งสี่ แล้วก็เฮาถืกคนฆ่า เลือดไหลหลายกอง ยิ่งกว่าน้ำในมหาสมุทรทั้งสี่นี่แหม อันนี้เว้าเรื่องของพระพุทธเจ้าดอก อันนี้เฮาบ่ฮู้ดอก แต่เฮาเอาในตำรามาเว้าฟังเปรียบเทียบเอา พระพุทธเจ้าเว้า อันนี้ นั่นแหละ บัดนี้คูณเบิ่งสองเท่าเด้อ เกิดมาถูกผู้อื่นฆ่า เลือดก็หลายปานนั้นแล้ว และเราฆ่าผู้อื่นก็หลายปานนั้นอีก สองเท่าไหม เบิ่งดูบาดนี่ เข้าใจบ่บาดนี่ คือเว้าเรื่องการเกิดเป็นมนุษย์มันยากคือหยังนี่ แน่ ถ้าบ่แยกย่อยให้ฟังว่ามันยากแบบใด พวกเจ้ายังเพลิดยังเพลิน ยังลันลา ยังบ่ฮู้จักทีบจักแดนหยัง ยังสนุกสนาน กินเหล้าเมายา บาปบุญสวรรค์นรกบ่มีดอก เรื่องตั๋วเด็กน้อย จั่งซั้นจั่งซี้ บาดถ้าเฮามาเว้ามาเทียบเบิ่งเด้อนี่ คนในโลกมนุษย์ตอนนี้นั่นน่ะ ถ้ามันฆ่ากันลงมาแน่แล้วนี่นะ เหลือ 7,000 ที่ว่ามัน 200 กว่าล้าน มันเหลือเอา 7,200 ซะ อันกว่ามันเริ่มตายไปเรื่อยๆ แล้ว จั่งซั้นแหละ 7,200 ล้านบาดนี้ ยังนับจำนวนได้จากสำเนาทะเบียนโลก ทะเบียนประเทศ นี่ยังนับจำนวนได้นะ เฮาก็บ่ได้ไปนับดอก มันว่ามาจั่งซี้ก็ว่าไปนำมันนั่นแหละ มันใดก็บ่รู้คือกัน มันทำ บ่ได้อยากพิสูจน์ ก็ไปขอเบิ่งทะเบียนประเทศไทยว่ามีคนจักคน ทะเบียนแต่ละประเทศ 150-60 ประเทศ ไปนับเบิ่ง เอามารวมกันเบิ่งดู ถ้าบ่แม่นเนาะ จั่งซั้นล่ะ บัดนี้ไปนับเบิ่งปวกเด้อ เอาโพนเดียวเท่านั้นแหละ หลายกว่าคนในโลก 7,000 กว่าล้าน เข้าใจบ่ล่ะ ปวกโพนเดียว จอมปวกจอมเดียว หลายกว่า แต่ปวกทั้งหมดในโลกนี่เท่าใด นั่นแหละ เทียบเบิ่งดูง่ายง่ายบัดนี้ การเกิดเป็นคน ปวกในโลกเท่าใด แล้วก็ปวกบ่แม่นมีชนิดเดียวอีกเด้ มีหลายชนิดอยู่เด้ เนาะ เห็นบ่ล่ะ ปวกหัวสั่นก็ว่า ปวกไก่น้อยก็ว่า แน่มันยังแยกออกไปอยู่เนาะ ปวกกินไม้ ปวกกินดินก็ว่า นะ เบิ่งปวกก็ยังแยกออกไป จั่งซั้นล่ะ คือคนก็ยังแยกออกไป